สวัสดีครับพี่น้อง พ้อกันอีกเช่นเคยครับ สำหรับเช้ามื้อนี้วันอาทิตย์สุดสัปดาห์เนาะครับเนาะ สุดสัปดาห์วันที่ 1 ของเดือนกุมภาพันธ์ 2569 ก้าวเข้ามาแล้วเด้อ เดือนกุมภาพันธ์ เดือนแห่งความรัก ถ้าเป็นวัยรุ่นมันก็ โอ้ หนุ่มสาวนะ เดือนแห่งความรักก็จะมีความหมายกับเพิ่นแล้ว เดือนแห่งความรัก เดือนแห่งความรัก มีความรักให้กันทุกวัน เพิ่นว่า พ่อใหญ่กานต์ก็มีความรักให้กับ FC ซุมื้อเด้อ อ่ะ ก็ขอส่งผ่านความรักแห่งเดือนกุมภาพันธ์นี่ไปถึงพี่น้องสู่ผู้สู่คนเนาะ โดยเฉพาะเกษตรกรชาวนาเฮา แล้วก็ FC พ่อใหญ่กานต์ ให้มีคนฮักคนหม มีคนฮักคนแพง มีคนฮักคนถามหา คนคิดฮอดซุมื้อซุมื้อแฮ่งดีเนาะครับเนาะ มาเบิ่งคลิปนี้ พ่อใหญ่กานต์ได้นำมาเพื่อให้เตรียมไว้เด้อ หน้าฮ้อน หน้าฮ้อนเข้ามาแล้ว แต่ว่าปี 69 นี่ย่างเข้ามาเดือนกุมภาพันธ์แล้ว มาเบิ่งว่าเดือนกุมภาพันธ์นี่ หน้าร้อนจะเข้ามามื้อใด แล้วฝนแรกของปีจะเริ่มมื้อใดเนาะครับเนาะ เดี๋ยวไปฟังแฟ้มภาพแฟ้มข่าว ไปเบิ่งแฟ้มภาพแฟ้มข่าวจากคุณเปรมสุดาซะก่อนว่า เพิ่นได้รับข้อมูลจากกรมอุตุนิยมวิทยาแห่งประเทศไทย ว่าหน้าฮ้อนปีนี้ก้าวเข้ามาสู่ตั้งแต่มื้อใดเนาะครับเนาะ เดือนไหน ให้ระมัดระวัง ให้เตรียมไว้เด้ ให้เตรียมไว้ว่าปีนี้มันจะฮ้อนมากน้อยแค่ไหน แล้วมันจะมีผลต่อเกษตรกรชาวนาเฮา ภาคพื้นฐานทางการเกษตรนี่ ผลหมากรากไม้แหน่ ต้นมงต้นไม้แหน่ ปลูกอีหยังไว้น่ะ มันจะฮ้อนแบบไหน มันจะฮ้อนแบบแปรปรวนบ่ หรือว่ามันจะมีฝนฟ้าหลายปานใด ไปรับชมแฟ้มภาพแฟ้มข่าวกันซะก่อนเนาะ กรมอุตุนิยมวิทยาเนี่ยมีการให้ข้อมูลฤดูร้อนในปีนี้แล้วนะคะ จะได้เตรียมตัวกันก่อนนะ รายละเอียดต่างๆ เนี่ยออกมาเมื่อวันที่ 29 มกราคมนะคะ ปุ้มก็สรุปมาเป็นประเด็นให้พวกเราได้รับทราบกัน ปีนี้ฤดูร้อนปี 69 จะมาช้ากว่าปกติ ปกติแล้วฤดูร้อนเนี่ยจะประมาณสัปดาห์ที่ 2 ของเดือนกุมภาพันธ์ แต่ปีนี้คาดการณ์ว่าฤดูร้อนเนี่ยจะเริ่มปลายเดือนกุมภาพันธ์ ช้าไป 2 สัปดาห์นะคะ เริ่มปลายกุมภาไปสิ้นสุดกลางเดือนพฤษภาคม ลักษณะอากาศฤดูร้อนปีนี้ร้อนอบอ้าวค่ะ สลับกับมีฝนตกหนัก มีฝนฟ้าคะนอง หลายพื้นที่เป็นบางแห่ง เป็นบางช่วงเวลา ช่วงเวลาที่ร้อนจัดเลยนะ ร้อนจัดก็คือเกิน 40 องศานะคะ ช่วงเวลาที่ร้อนจัดคือเดือนเมษาและพฤษภาคม ส่วนอุณหภูมิเฉลี่ยสูงสุดปีนี้ที่ไทยตอนบนคือเหนือ อีสาน กลาง ตะวันออก กทม ปริมณฑล เอาอุณหภูมิสูงสุดมาหาค่าเฉลี่ยกัน ปีนี้เนี่ยสูงกว่าค่าปกติ ค่าปกติอยู่ที่ 35.4 แต่ปีนี้คาดว่าจะอยู่ที่ 36 ถึง 37 องศา ตัวเลขเพิ่มสูงขึ้น และตัวเลขก็สูงกว่าปีที่แล้วด้วย ฤดูร้อนปี 68 อุณหภูมิเนี่ยสูงสุดค่าเฉลี่ยนะ อยู่ที่ 35.8 ไม่ใช่แค่อุณหภูมิที่สูงกว่าค่าเฉลี่ย ปีนี้คาดการณ์ว่าฝนต่ำกว่าค่าปกติ 30-40% อีกด้วยนะคะ ทีนี้ที่มาดูรายละเอียดที่เขาแบ่งเป็นช่วงๆ นะคะ ช่วงต้นมีนาคมไปถึงกลางมีนาคมก็คือช่วงเข้าฤดูร้อนมาประมาณสัก 2-3 สัปดาห์นะ อากาศจะเริ่มอุ่นขึ้นนะคะ บางพื้นที่จะรู้แล้วว่ามีอากาศร้อน โดยเฉพาะตอนกลางวัน มีหมอกหนาอยู่ แต่ว่าเริ่มต้นของฤดูร้อนเนี่ย พื้นที่ภาคเหนือกับอีสานเนี่ย มันยังคงมีมวลอากาศเย็นหลงเหลืออยู่ ช่วงเช้าๆ เหนืออีสานตื่นมา ยังมีอากาศเย็นในช่วงเช้าได้ ปลายมีนาคมจนถึงกลางเมษายน ตัวหย่อมความกดอากาศต่ำเนื่องจากความร้อนเป็นสัญลักษณ์ตัว L จะปกคลุมเป็นระยะระยะ ประกอบกับช่วงนั้นนะคะ มันก็จะมีลมตะวันออกเฉียงใต้หรือว่าลมใต้ ซึ่งมันจะพัดเอาความชื้นจากอ่าวไทยมาปกคลุม ลักษณะแบบนี้ หย่อมต่ำที่มันมีความร้อน ลมพัดนำความชื้นมา มันก็จะมีลักษณะของพายุฝนฟ้าคะนอง พายุฝนฟ้าคะนองก็คือ มีฝนตกหนัก มีลมกระโชกแรง บางพื้นที่มีลูกเห็บตกได้ และอุณหภูมิสูงสุดในช่วงนี้เนี่ย ทะลุ 40 ไป เข้าสู่ช่วงร้อนจัดแล้ว 42 ถึง 43 องศาเซลเซียส พอปลายเมษาจนถึงกลางพฤษภาคม ก็ต้องบอกว่าเป็นช่วงโค้งสุดท้ายของฤดูร้อนนะคะ เป็นลักษณะของการที่จะเปลี่ยนฤดู ก็จะมีอากาศแปรปรวน อากาศร้อนอบอ้าวเป็นระยะ บางวันเนี่ยก็มีอากาศร้อนจัดด้วย ส่วนทางภาคใต้นะคะ มีนาไปจนถึงปลายเมษายนนะ ก็จะมีลมตะวันออกพัดเอาความชื้นมาปกคลุม มีฝนฟ้าคะนองประมาณ 20-30% ของพื้นที่ แต่กลางพฤษภาคมไป พื้นที่ภาคใต้จะมีฝนเพิ่มขึ้น มีฝนตกหนักได้ต่อเนื่อง โดยเฉพาะภาคใต้ฝั่งตะวันตกหรือว่าฝั่งอันดามัน มีฝนได้ 60-80% ของพื้นที่ มีฝนตกหนัก มีฝนตกหนักมากเป็นบางแห่งนะคะ อันนี้อัปเดตภาพรวมในรายละเอียดให้ทราบกันก่อน จะได้รับทราบเตรียมรับมือกัน ก็ขอขอบคุณในส่วนของคุณเปรมสุดาพยากรณ์อากาศเนาะพี่น้องเนาะ นักข่าวช่องดัง เพิ่นได้นำการเฝ้าระวังจากกรมอุตุนิยมวิทยา แจ้งเตือนมาถึงพี่น้องเกษตรกรชาวนา และกับประชาชนทั่วไปในประเทศไทยเฮานี่ล่ะเนาะครับเนาะ ให้ระมัดระวังเฝ้าเบิ่งสถานการณ์ในส่วนของภาคฤดูร้อน ฤดูร้อนปี 69 นี่ เพิ่นว่ามันจะมาช้ากว่าทุกปี ปกตินี่สัปดาห์ที่ 2 นี่ ฤดูร้อนจะเข้ามาแล้วเนาะครับเนาะ แต่ว่าปี 69 นี่ มันจะมาเข้ามาปลายสัปดาห์ ปลายเดือนกุมภาพุ้น ปลายเดือนกุมภาพุ้น แล้วก็พอหน้าร้อนเข้ามาแล้ว จะมีทั้งฝนทั้งพายุแปรปรวน อากาศแปรปรวนร้อน ความร้อนเข้ามาเนาะครับเนาะ เพราะฉะนั้นก็ให้ระมัดระวัง วันที่ 8 ถึงวันที่ 10 กุมภาพันธ์ 2569 พี่น้อง ฝนแรกของปี เนี่ย ฝนฮำซอบักม่วง เพิ่นว่าฝนฮำซอบักม่วง วันที่ 8 ถึงวันที่ 10 นี่ แต่ว่าจะตกน้อยตกหลาย ตกแต่ละพื้นที่เป็นจั่งใด อันนี้ก็มาเฝ้าระวังกันนะครับเนาะ โดยเฉพาะภาคเหนือ ภาคอีสาน ภาคอีสานตอนบนนี่ จะโดนฝน จะได้รับน้ำฝน เพราะฉะนั้นบ่ฮู้ว่ามันจะตกน้อยตกหลายนี่ล่ะ ก็เบิ่งกันไปเรื่อยๆ ฮอดวันที่ 8 ฮอดวันที่ 6 ที่ 7 กุมภานี่ เดี๋ยวพ่อใหญ่การจะรายงานอีกรอบหนึ่ง พ่อใหญ่การเชื่อว่ากรมอุตุก็ต้องแจ้งประกาศมาเนาะครับเนาะ ฝนจะตก แดดจะออก ลมจะแฮง หรือว่ามีพายุ มีหยังนี่ กรมอุตุหรือว่าศูนย์บรรเทาสาธารณภัยนี่เพิ่นต้องแจ้งอยู่แล้ว เพราะว่าที่ผ่านมาก็เพิ่นก็ร้องอีหยังก็ศูนย์ ปภ เนาะครับเนาะ เพิ่นแจ้งเตือนทางโทรศัพท์เนี่ย ว่าเพื่อเพิ่นทดสอบระบบเมื่อเดือนที่แล้วเนาะครับเนาะ ทดสอบระบบเมื่อเดือนที่แล้ว ตอน 4 โมง 5 โมงแลงนั่น แจ้งข้อความมาเป็นการทดสอบการแจ้งเตือนกับเครือข่ายในทางโทรศัพท์ทางดาวเทียมเนาะครับเนาะ พ่อใหญ่การก็ได้รับสองรอบพุ้น ก็ถือว่าโอเคอยู่นะครับเนาะ แจ้งเตือนภัยแบบรวดเร็วทันใจ อันนี้ก็ให้เฝ้าระวังเด้อพี่น้องเด้อ เฝ้าระวังไปนำนะครับเนาะ ถ้าหากว่าได้รับการแจ้งเตือนจาก ปภ ป้องกันภัยพิบัติทางธรรมชาติเนี่ย หรือว่าป้องกันภัยทุกสถานการณ์นั่นแหละเนาะครับเนาะ ถ้าเพิ่นแจ้งเตือนมาทางโทรศัพท์ ผู้ที่มีโทรศัพท์ก็จะได้รับรู้ก่อนหมู่ อันนั้นก็ให้เฝ้าระวัง แจ้งเตือนไว้ ฝนแรกของปี 8 ถึง 10 กุมภาพันธ์ 2569 อันนี้ที่เพิ่นแจ้งเตือนมาคือกันพี่น้อง ก็มารอเบิ่งว่ามันจะตกมากน้อยแค่ไหนนะครับเนาะ ฝนนี่มันจะตกมากน้อยแค่ไหน ใจนี่อยากให้มันตกอยู่เด้พ่อใหญ่การว่า เพราะว่ารู้ตนมันสำปะหลังไหม พ่อใหญ่การปลูกไว้โคกพุ้น มันเกิดดีๆ เด้ เกิดเบิดซุต้น โอ้ย ไปเบิ่งสองสามมื้อก่อนนี่ปรากฏว่า โอ้ย มันก็ตายเกือบทุกต้นคือกัน มันโป่งมาส่ำคืบ ส่ำคืบปลายนี่เด้ แห้งลอยไปจั่งซั่นวะนี่ ปวกก็มากินแล้ววะนี่ ปวกอะ เพราะว่าน้ำใต้ดินมันบ่มี มันก็แห้งเนาะครับเนาะ ใส่ปุ๋ยเบิดไปกระสอบหนึ่งเด้ ลงทุนไปบักหลายหนึ่ง เบิดละบัดนี้ มันแห้งตายล่ะ ลุบตั้งแต่เริ่มต้นแล้วบัดนี้ล่ะ ตั้งแต่บ่ได้ถอนบัดน่ะ ตอนนี้ราคามันสำปะหลังก็คาดว่าถ้ามันรวมกันน่าจะ 2 บาท 50 2 บาท 60 แล้วเนาะ แต่ว่าเกษตรกรชาวนาเฮาส่วนมากผู้ปลูกมันสำปะหลังบ่ค่อยมีแล้วช่วงนี้เนาะครับเนาะ จะถอนอีกเทื่อก็เดือน 4 เนี่ย เดือนมีนาเมษาพุ้น หรือว่าเดือนพฤษภาพุ้นจะถอนน่ะ ก่อนปลูกมันรอบใหม่เนาะครับเนาะ เพราะว่าถอนตอนนี้ก็ โอ้ย ดินแก่นดินแข็ง ฝนตกค่ำสักห่าหนึ่งนะ แม่นบ่ ถึงจะถอนง่าย แล้วก็ถ้าถอนตอนนี้ก็บ่มีต้นพันธุ์เด้ เอาต้นพันธุ์ไว้ เอาไว้ดนมันก็บ่เกิดบัดนี้ อันนี้ปัญหาของพี่น้องเกษตรกรชาวนาเฮาเด้ ผู้ปลูกมันสำปะหลังน่ะ โอ้ มีแต่ปัญหาล่ะ แต่ว่าพยายามทำการเกษตรนี่ เฮ็ดให้มันถูกช่วงวันเวลา แล้วก็ถูกจังหวะมันเด้อพี่น้องเด้อ มันจะได้ผลผลิตดี มันจะได้ผลผลิตดีนะครับเนาะ ถ้าเฮาฝืนธรรมชาติ ฝืนดิน ฝืนธรรมชาติ ฝืนต้นไม้ ฝืนพันธุ์มัน มันก็ผลผลิตมันก็ได้น้อยลง แต่ว่าถ้าเฮ็ดสวนกระแสนี่ ถ้าเฮ็ดสวนกระแสก็ต้อง มาวิเคราะห์แล้วก็เบิ่งดีๆ เด้อ มาวิเคราะห์แล้วก็เบิ่งดีๆ สวนกระแสก็อย่างเช่นว่า ตอนนี้ราคามันสำปะหลังมันถูกๆ นี่ แต่ว่าเฮาก็ยังปลูกอยู่บัดนี้ เฮาปลูกอยู่ เฮาเฮ็ดสวนกระแสไป เฮาปลูกบัดนี้ ยิ่งถูกก็ยิ่งปลูกบัดนี้ เนี่ยสวนกระแส คนอื่นนี่เลิกไปเบิดละ เลิกปลูกไปเบิดละ แต่เฮาปลูกอยู่นี่ เพราะเฮาต้องศึกษาดีๆ เด้ตัวนี้เนาะครับเนาะ พอผลผลิตออกมาปรากฏว่าหายาก มันสำปะหลังเกิดออกมา หัวมันนี่หายากบัดนี้ เฮาไปขายเฮาก็ได้แพงแล้วบัดนี้ นี่เป็นเหตุว่าสวนกระแสเนาะครับเนาะ เพราะฉะนั้นเฮ็ดการเกษตรต้องศึกษาดีๆ ไปนำเด้ ที่ปลูกที่เป็นราคาอยู่ตลอดเวลาก็คือข้าวเด้อพี่น้อง ข้าวนี่บ่ต้องได้ไปง้อขายให้ผู้ใดเนาะครับเนาะ บ่ต้องไปง้อขายให้ผู้ใด ตลาดเปิดรับซื้อหลายหม่องหลายบ่อน หลายพื้นที่ เกษตรกรน่ะ ไปขายหม่องไหนก็ได้ แต่ว่าที่เฮาง้อก็คือเรื่องราคาพี่น้อง มันอยู่ในภาวะจำยอมเนาะครับเนาะ เพิ่นให้เท่าใดเฮาก็ต้องไปขายเท่านั้นแหละนะ ขึ้นอยู่กับราคา ขึ้นอยู่กับตาชั่งเพิ่น เพิ่นจะให้จักบาทจักบาท อันนี้เป็นข้อเสียเปรียบของพี่น้องเกษตรกรชาวนามาโดยตลอดนั่นล่ะ เฝ้าระวังเด้อพี่น้องเด้อ ในส่วนของอุตุนิยมวิทยา เดี๋ยวพ่อใหญ่กานต์จะติดตามไปเรื่อยๆ ว่าจะเป็นจั่งใดเนาะครับเนาะ เรื่องฝนฟ้าก็ดี เรื่องหยังก็ดี ในส่วนของภาคพื้นการเกษตร มันต้องติดตามเด้ บ่ติดตามบ่ได้ เข้ามาแล้วก็กดไลค์ กดแชร์ กดคอมเมนต์ให้กับพ่อใหญ่กานต์เด้อ เข้ามาสอบถามเว้าคุยกันได้พี่น้อง เดือนแห่งความรักแล้วเนาะครับนะ อย่าไปมีอคติต่อกัน อยากให้สู่ผู้สู่คนมีความฮักกันซุมื้อซุมื้อหั่นล่ะ เอา คลิปหน้าพบกันใหม่พี่น้อง คลิปนี้สวัสดีครับ